హాయ్ ఫ్రెండ్స్, మేము ఫస్ట్ టైం అవకాడో అయితే కొనడం జరిగింది. సో చూడండి, ఇది ఇట్లా గ్రీన్గా ఉంది. యాక్చువల్గా బ్లాక్గా ఉంటే పండినట్టు అని అంట, మాకు తెలియదు. సో ఫస్ట్ టైం అయితే అవకాడో కొన్నాము. సో కట్ చేసి చూద్దాము ఎట్లా ఉంటుంది. ఇలా కట్ చేసి ఇలా ట్విస్ట్ చేస్తే ఏందే పచ్చిగా ఉన్నట్టున్నది, వస్తలేదు. ఆగాగు ఇప్పుడు సో ఇది నాకు తెలియదు, మా పాప చెప్పింది స్పూన్తో తీయాలంట. నేనైతే పచ్చిగా ఉన్నదని చెప్పాను, అయినా వినలేదు. సో ఇది గింజ ఉంది, ఇది స్పూన్తో తీస్తుందట. చూద్దాం, ట్రై చేయి. వస్తలేదా? పచ్చిగా ఉన్నదా? ఇటు ఇచ్చేయి.